హలో హాయ్ అండి అందరికీ నమస్కారం. మరొక ముగ్గుతో మీ ముందుకు వచ్చాను. నా ముగ్గురు కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, మా ఛానల్కి సపోర్ట్ చేయండి. మా ఛానల్లో శారీస్ కూడా ఉంటాయి చూడండి, కొత్త కొత్త మోడల్స్. మేము ఎక్కడికైనా కొరియర్ చేస్తామండి. ఫస్ట్ ఆర్డర్ ఫ్రీ షిప్పింగ్. కాటన్ శారీస్, కోటా శారీస్, సిల్క్ శారీస్ అన్నీ ఉంటాయండి మా దగ్గర. మీకు కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, మా ఛానల్కి సపోర్ట్ చేయండి. Thank you.